Say hi, Emily. Hi. เป็นตัวสีชมพูน่ะสีกูเออบอกว่ารุ่งก็เดียวสีกูบอกสีนอนจ้าสินะคงชอบเปล่าเลยกูนะจิ้มมาจิ้วนอเจอินูอินูสิตัวสีขอเชิญนอฮูลินอนะวิวเลมเพนิกอลขอนอเชียรีเป้พาหยีปัวจัวจอกฟีนะเชียแห่งนะขอนอนะรุ่งก็เตี้ยปัวจัวนะโอเค let's go ไปจังหวัดใจเชมุนสีละไปจังหวัดใจเชนมูนอสองจีละเป็นมูก็จอบปัวสองจงสองทับเกียนะย่า get in the car เป็นเราจอดเนี่ยแล้วรู้ visitor center นะรู้นอหัวแคลกี้ visitor center เดี๋ยวจะจงนออยู่ยาวใช้นอนจ้าเนี่ยอยู่ก่อนต่อจงบอกว่าเตี้ยนะตัวจอนตัวสาวจงนะสาวบงจงนะโอ้บอกว่าจู่บอกว่าเทียร้องเก่าเทียร์นี่ใช่เขานอนเช้าร้องเก่าเห็นนะเดี๋ยวเราจะขอไปยนหายเก่งเย่หมูสาวจงนะไปยนเย่หมูเช่นหนึ่งหายบอกจ้าเลยเทียร์หนึ่งเชียร์บอกจ้าเต่าหนึ่งจีชัวเชียร์เทียร์เขานอนเลยเทียร์会下买是你啥呢保健路保桌没路保桌要读到桌我总到丢因此母手嘛找到那啥呢看到呢要好被用这母手呢被用这母手看趁被这母做手间你需要你鸡扒招波不要招费呢看到我要开给动ไปปีนเจกันนอเสาแล้วจอนเนี่ยมีหน่อยนอต้นเจจงเชียงกันเจยันเจมุจอดตึกันนอนะไรเตียเลจิปุ่งจงนะโอ้คงกาหูลุงจงตัวเฮียเดี๋ยวสิเลจิปุ่งจอนจงเจคันนอเลยใช่พอชามใหม่สินะคันนอหัวCraggy Pinnacle Try Overlook là tao muốn nó to đó. No running. Careful, Emily. Don't go into the bee. No, she's still on the lawn. Oh, Emily, say hello to the camera. Hello. Hello. You like it? Yeah. Yeah? Nuh-uh. Why not?You heard it? Oh, lo chan nao, lo mo chan dong zhong gao ge nao. Are you kidding me? Zhong dong nao zhong gao. Careful. Yip le ma lo tai tha duan nao. I wanna go back. No, keep going. No. Don't think about going back. Well, we're already doing that. You cannot turn back.You're going too far right now. Well, you're forcing us. Keep going. Keep going. You're almost there. We're already almost to the top. Yeah, you're almost to the top. Keep going.
There are a lot of cloud on the top. Who get to the top without complaining get Mandano to scoop ice creams. Are you kidding me? We're not sour. Hiker, go. I need a rest so bad. You need a rest so bad? Why? My head's gone. So, Pano, don't you talk about Pano? You complain, Lina. Where is Emily? I said, you need water? No? See? Just want to hold the end on. Go to the shop on your head.这就找俺干部闹啥呢？然后老拿单车，老拿头也长度呢，头那么长度，这头被多闹掉，他就系个噩梦，就系个噩梦呢。哦，俺那边有多多，干嘛这跟你掉？俺那边有包。那时候你抓不被误是？哦，我那边有人呢。得着。你们来看没有？看到了没有？拿着，拿袋，好拿着，没路跑着拿呢，要给好拿。No, sai là lút đom thì nó là lút đom. Bỏ bỏ hoa chỉ cho bỏ giống là lút đom mà. Cho cái chế bỏ ta bé tuổi nhỏ hơn nó. Mình chỉ bỏ hoa. Nằm món nào nhỏ hơn lòi trong cái đây là sáu thế chồng mua đây nè.人多嘞，人多嘞。人下走了，我把老板要呢。到喽。We made it to the top. Let me go back down. Yeah. 真多。真多。那啥，扔到，扔到点。都咋扔到遐？几死啊你呢？是死了，还得掉，嗯，人高兴啊，哎对，哎对，对了，人高兴啊，上来带下去去，来 ，You see everything. Yeah, you see everything. That's why I told you to come up here. I'm gonna say. This is not worth it.
ตัวจอตัวจอสอดทามนอนะใช้จงนอจงก็เห็นเสียขอแต่หนึ่งมันจะปอฟอสิเก็บปอจงหาจิตาเอาไปนัวรู้ใจฟอสมาไปมาจากตัวตัวนะเธอจงก็เห็นนะเสียขอจากฟอมบอรู้ว่าดุมตัวนอนะจะเก็บเชื้อเนาะปอจะเก็บเชื้อจีจงจงก็เกยจงก็เห็นนะ It took us 2 days to get there. And I had no idea that Texas had such high mountains, but of course the Rockies, you know, are on the west side. And so in Big Bend you've got the Chisos Mountains and they go up to beautiful, isn't it? Absolutely lovely. ตาเป็ดเต่าตัวนอตัวยี่ปอตินี่เต่าตัวเธอน่าชอบนอชิซามุเจลี่น่าชอบนอละจงก็ให้เจตัวกูชิชาเนี่ยเจ้าเก๋กูชิเจตโตเนี่ยเก๋เป็นยอดเจ้าสองนอเจ้าเป็นยมูเอ้ยจากกามูจากกามูขอเชียร์นะผมก็เชื่อเชื่อหนูผู้หายอยากนอนนะ Let's go Emily หนูจะกำมือนอนเขานะIsaac came back from the top. Now he came down from resting. Yeah. No. No. ตอนนอนมึงจะจ้องช้าใช้ปลาจะรอสองนอนนอเลิศดีเจจูเจสื่อตัวไก่จีหูไก่จีสิการิตเดียเลิศดีป้อมบ่เทียนติดคอนนอนดีกันดีนอนตัวไอ้นอนยังไอ้หายก่อนดีนะไอ้นอนอ่ะคุกกี้เป็นหลอนนอนนอจิการเจียซื้อดาวเจเจ้าตุ้มหยอจอนอนนี่นอนเจให้นะเนี่ยจอมเจมอสสือลีโนมากาชับเปล่านะแล้วมีหยอจอนอนเจ Good I say it's good Good Emily you don't eat huh? You don't eat You don't eat fish and meat I want the candy Hey, give me one.Chico. Yeah. Do you like that camera holder? Because it could do that. Mm-hmm. So, so that why you pick it? Yeah. Not bad. So other people can watch us eat. Mm-hmm. For quite a while. Mm-hmm.Hold on, Isaac. Move. The camera heard you say all of that. Don't touch it, Isaac. The camera heard you say all of it. It's okay. And she too. On your father. She too. You like the fish? She too. Yeah. You can make a video. You want the skin, Isaac? It's a skin. What's good? Give me. Good. Chiku. Okay, don't you poke guy. Chiku. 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 Chiku.What's up, Isaac? It's no more, Emily. Chiku, Chiku. Can you make Chiku with it? Eat more first, then you can eat cookie. Chiku. Yeah, that's how... You're not eating anything other than this. Chiku. That's how we eat. Chiku. Yeah. You should make a video on the night. What? This is full. I thought you should make a video. No. Chiku just dying, so you guys can find more time. What?
ปตาตอมูนแต่มองมิเชลน่ะน้อยให้ลูกปอจัวว่าเสียชาปลายังแต่นอกโครไรนานะลูกปอจัวน้อยให้ลูกเสียชาปลาก็ชีก็ชิไลน์เจนะใจเชยต้นเจสินะตัวนี้มันจอนอ้อกว่าเออไอ้เจ say hello to the camera no เป็ดตัวจะเป็ดใจเชยต้นเจตัวสินะจีไลอะต้องเกเด็ดๆจีไลต้องเกเชียหิงเจน้องชายเจ้าจอนะไอ้เจ้ hello no bye มันใช้อะไรเช็ดอะไรนี่ตัวจักรกี้เอ๊ะมันอยากจ่อไม่กลัวปาเจ้ go you almost there go you almost thereขนอนเจตโตเออขนอนน่ะเป็นเจตโตจ่อโลซอนตัวซอนตัว observation deck นอนเออขนอนย่อ Mount Michel highest peak east ofMississippi River elevation ย่อเจ้าผาเจ้าปัวยี่เจ้าเปล่าฟีนะเชื้อชาปเปล่าย่อเขาอ่ะนอกไรนานะลูกปอจัวเชื้อชาปเปล่านะตัวที่ในลุ่มไปหัวมิเชลน้อยตัวเฉินเฉียเตาลูกปอจัวน้อนะ Which one? Take picture. Yeah.So, ขอน้อยจะขอเชื่อชอบเปล่าเนาะย้อนนกโครไรนาเนาะตัวจ๋อเออเนี่ยใช่ตัวมีอยู่จอนั้นจากอาจารย์ย่องเออ Emily hi to the camera I say Yay! You made it! Yay! How's it coming on hot fire? ต้นตอปลาสองนอนะลูกปอจัวเชื่อชาปลาย้อนนอกอะไรนะปอปอหัวแห่งจีปอจริงเลยปอปอหัวจีปอจริงเลยจากอังกฤษมูนะตัวน้อยเจ้าจากอังกฤษมูนะปอบหัวปอบจีเจงตัวเต็งหัวฉันดูมาเทียปอบเจงนะนู่นน่ะเป็นตัวเต่าปอบหัวเป็นตัวจอสวิตเซอร์แลนด์เลยนะขอนอหัวลีดออสวิตเซอร์แลนด์โอ้ตัวจอที่เตี้ยเออสวิตเซอร์แลนด์เนอะ Can we go now? น้อยเลยจะตั้งละลุงน้อยสวิตเซอร์แลนด์คาเฟ่จ้าก็ให้ก็อยู่เลยอะลูกสาวน้อยเลยลูกพ่อสอฟฟิศนะน้อยย่อละคอถ้าละหัวเดียสวิตเซอร์แลนด์นะน้อยย่อสวิตเซอร์แลนด์โฮเทลนะ
ู้งก็ไปเที่ยวสวิตเซอร์แลนด์โฮเทลยงก็เกิดสวิตเซอร์แลนด์นะจีนยอดเตี้ยนะสวิตเซอร์แลนด์พอเราต่อยอดอีจอเกมูต่ออีจอเจ๋งก็ยอดต่อนะแต่สิเตยอยอยู่ที่เศร้าใหญ่เลยที่ผู้ยงโมนะโอ้เราเจ้าเราเต้นเล่นสเก็ตเราจงก็เตี้ยวน้อยสวิตเซอร์แลนด์นะลีดอสวิตเซอร์แลนด์ตัวจอดนะลีดอสวิตเซอร์แลนด์เลยนะยังก็มองนอนนะไปตัวชอลีนอซึจะไปอยู่มูชอลเลยช้าๆเลยล่ะตัวยีนูนอตัวจอนตัวสวิตเซอร์แลนด์นะจะอยู่มูชอลเลยช้าๆเลยนะ